హరే కృష్ణ హరే కృష్ణ. అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. అలాగే అందరికీ కూడా ఈరోజు తొలి ఏకాదశి శుభాకాంక్షలు. హరే ఈరోజు మనం శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయంలోని 3వ శ్లోకాన్ని చూడబోతూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయం ఇందులో 13వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యముల ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయము 13వ శ్లోకము. ఏవం త్రివృదహంకారో ఏవం త్రివృదహంకారో ఏవం త్రివృదహంకారో భూతేంద్రియ మనోమయైః స్వాభాసైర్లక్షితో నేన స్వాభాసైర్లక్షితో నేన స్వాభాసైర్లక్షితో నేన సదా భాసేన సత్యదృక్ సదా భాసేన సత్యదృక్ సదా భాసేన సత్యదృక్
हरे कृष्ण। एवं त्रिवृदहंकारो एवं भूतेन्द्रियमनोमयैः त्रिवृदहंकारो एवं अहंकारो त्रिवृदहंकारो भूतेन्द्रियमनोमयैः एवं त्रिहृदहंकारो भूतेन्द्रियमनोमयैः एवं त्रिवृदहंकारो त्रिवृदहंकारो भूतेन्द्रियमनोमयैः इन्द्रियमनोमयैः स्वाभासैर्लक्षितो नेन सदाभासेन सत्यदृक् स्वाभासैर्लक्षितो लक्षितोऽनेन सदा सदा भासेन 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 सत्यदृक् सत्यदृक् स्वाभासैर्लक्षितो नेन सदाभासेन सत्यदृक् स्वाभासैर्लक्षितोऽनेन सदा भासेन सत्यदृक् हरे कृष्ण। एवं त्रिवृदहंकारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितो नेन सदाभासेन सत्यदृक् एवं त्रिवृदाहंकारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितेन आभासेन सत्यदृक् हरे कृष्ण। हरे कृष्ण। हाँ प्रभु। हरे कृष्ण। प्रकाश राव प्रभु जी, चंद्रावती माता जी। हरे कृष्ण प्रभु जी, धन्यवाद प्रणाम। ओम नमो भगवते वासुदेवाय। एवं त्रिवुदाहंकारो भूतेन्द्रियमनोमयैः स्वभासैर्लिक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण, धन्यवाद प्रभु। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। एवं त्रिवृदहंकारो भूतेन्द्रिय मनोमयैः स्वाभासैर्लक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण प्रभु जी। हरे कृष्ण। चामुंडेश्वरी माता जी, शशिकला माता जी। हरे कृष्ण प्रभु। एवं त्रिवृदहंकारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी, प्रणाम। एवं त्रिवृद अहंकारो भूतेन्द्रिय मनोमयैः स्वभासैरक्षितो नेन सदा भासेन सत्यदृक्। धन्यवादाలు प्रभु जी। हरे कृष्ण। हरे कृष्ण। माधवी नीलप माता जी, सरला देवी माता जी। हरे कृष्ण प्रभु। ओम नमो भगवते वासुदेवाय। एवं त्रिवृदहंकारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी, प्रणाम। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। एवं त्रिवृदहंकारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण प्रभु जी। रामकृष्ण प्रभु। ఇంకా పిలవమంటారా ప్రభుజీ? పిలిచే వెంకట నరసారెడ్డి ప్రభుజీ, ఉమాపతి ప్రభుజీ. వెంకట నరసారెడ్డి ప్రభుజీ అన్మ్యూట్ చేసుకోండి. हरे कृष्ण प्रभु। एवं त्रिवृदहंकारो भूतेन्द्रिय मनोमय हरि स्वभावसैर्लक्षितो नेन सदा भासेन सत्यदृक्। हरे कृष्ण प्रभु जी।
ఉమాపతి ప్రభుజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ. ఏవం త్రివుదహంకారో భూతేంద్రియ మనోమయైః స్వాభైసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ. హరే కృష్ణ. సత్యం ప్రభుజీ, బాల సరస్వతి మాతాజీ. ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఏమేం త్రివృదహంకారో భూతేంద్రియ మనోమయైః స్వభావస్నేన సదా భాసేన సత్యదృక్. ధన్యవాదాలు ప్రభు. ఇంకా ఇద్దరు గిరిజా మాతాజీ కన్నా లక్ష్మీ మాతాజీ. గిరిజా మాతాజీ, చక్క లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. ఏవం త్రివిధో కనపడే ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ. హరే కృష్ణ ప్రభు. మీరు చదవండి. ఆ ఇద్దరు కూడా ఇవ్వండి. ఇద్దరే ఉన్నట్టున్నారు కదా. ఎస్ ప్రభుజీ. నళిని మోహన్ మాతాజీ, ఎం రాజేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు. చదివి. హరే కృష్ణ ప్రభుజీ. ఏవం త్రివృదహంకారో భూతేంద్రియమనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృక్. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. ఏవం ఆ విధముగా, ఆ విధముగా, త్రివృత్ త్రివిధమగు, అహంకారః మిథ్యాహంకారము, భూత ఇంద్రియ మనమయైః దేహేంద్రియ మనోమయమగు స్వ ఆభాసైః తన ప్రతిబింబముచే లక్షితః తెలియబడును అనేనా దీనిచే తత్ ఆభాసేన బ్రహ్మము యొక్క ప్రతిబింబము సత్యదృక్ ఆత్మదర్శి అయిన వాడు. హరే కృష్ణ. భావముపై శ్రీల ప్రభుపాదుల వారు ఆత్మదర్శి అయిన వాడు ఆ విధంగా తొలుత త్రివిధమగు అహంకారమునందు, పిదప దేహము, ఇంద్రియములు, మనసునందు ప్రతిబింబిత మగును. హరే కృష్ణ. ఆత్మదర్శి అయిన వాడు ఆ విధంగా
ఆ విధముగా తొలుత తొలుత త్రివిధమగు అహంకారమునందు పిదప దేహము ఇంద్రియములు మనసునందు ప్రతిబింబిత మగును. హరే కృష్ణ. సో శ్రీలా ప్రభుపాదుల వారి యొక్క భాష్యము. ఈ దేహమే నేను నేను అని బద్ధజీవుడు తలపోయగా, నేను ఈ దేహము కాదు అంటే ఈ దేహాన్ని కాదు ఆత్మను అని ముక్తాత్ముడు తలపోయును. ఈ నేను అనున్నదే అహంకారము. ఈ దేహమే నేను లేదా ఈ దేహమునకు సంబంధించినదంతయు నాది అనేది భావనయే మిథ్యా అహంకారమని పిలువబడును. కానీ మనుజుడు ఆత్మదర్శి అయినప్పుడు తాను దేవదేవుని నిత్య సేవకునని భావించును. ఆ భావనయే నిజమైన అహంకారం, రియల్ ఈగో అని చెప్తారు. మొదటి భావన త్రిగుణాంధకారమున అంటే సత్వ రజో తమో గుణములలో ఉన్నట్టిది కాగా, రెండవది విశుద్ధ సత్వ గుణమున అంటే శుద్ధ సత్వ గుణమనగా వాసుదేవయనియు పిలువబడినది. సో ఈ రెండవది శుద్ధ సత్వగుణమున నెలకొనియుండును. అహంకారమును వర్జించవలెనను దాని భావము మిథ్యా అహంకారమును త్యజించవలెననియే నిజమగు అహంకారము ఎల్లప్పుడూ నిలిచియేయుండును. మనుజుడు మిథ్యా తదాత్మ్యమున దేహమును మనసుల ద్వారా ప్రతిబింబించినప్పుడు బద్ధస్థితి యందున్నాడని చెప్పబడును. కానీ అతడు విశుద్ధ స్థితి ద్వారా ప్రతిబింబించినప్పుడు ముక్తుడని పిలువబడును. బద్ధస్థితి యందు భౌతిక విషయములతో జీవునకు గల తదాత్మ్యమును పవిత్రము కావించి భగవానుతో సంబంధమును ఏర్పరచవలెను. బద్ధస్థితి యందు జీవుడు ప్రతిదానిని తన ఇంద్రియ భోగార్థంగా గ్రహించును. కానీ ముక్త స్థితి యందు అతడు ప్రతిదానిని శ్రీకృష్ణుని సేవార్థమై అంగీకరించును. కనుకనే కృష్ణ భక్తి రసభావన అంటే భక్తి యోగపు జీవుని యొక్క నిజమైన ముక్త స్థితి అని చెప్పబడినది. లేనిచో భౌతిక పరిధి నుండి లేదా శూన్య భావముతో లేదా నిరాకార వాదముతో వస్తు గ్రహణము త్యాజ్యము రెండును విశుద్ధాత్మకు అసంపూర్ణ స్థితులై ఉన్నవి. విశుద్ధాత్మను సత్యదృక్ అవగతం చేసుకొనుట ద్వారా మనుజుడు ప్రతి దానిని భగవానుని ప్రతిబింబంగా గాంచగలుగును. ఈ సందర్భమున ఒక పటిష్టమగు ఉదాహరణము వసగబడుచుండును. బద్ధజీవుడు ఒక సుందరమగు గులాబీ పువ్వును గాంచినప్పుడు తన ఇంద్రియ ప్రీతికై ఆ సుగంధ పుష్పమును వాడుకొనవలెనని తలంచును. అది ఒక రకమైన దృష్టి. కానీ ముక్త జీవుడు మాత్రము అదే పుష్పమును భగవానుని ప్రతిబింబముగా గాంచును. ఈ సుందరమగు పుష్పము భగవత్ శక్తి చేతనే సాధ్యమైనది కనుకనే అది అతనికే చెందినట్టిది. దీనిని అతని సేవయందే వినియోగించవలెను అని అతడు తలపోయును. ఇది వేరొక దృష్టి. ఈ విధంగా రెండు రకములైన దృక్కోణములు కలవు. పుష్పమును బద్ధజీవుడు తన ఇంద్రియ ప్రీత్యర్థమై గాంచగా, భక్తుడు దానిని భగవత్ సేవార్థమై ఉన్నదానిగా గాంచును. అదే రీతి భగవానుని ప్రతిబింబమును మనుజుడు తన ఇంద్రియములు మనసు దేహము సమస్తమునందు గాంచును. అటువంటి సరి అయిన దృష్టితో అతడు సమస్తమును భగవత్ సేవయందు నియోగించగలడు. భగవత్ సేవయందు సమస్తమును అంటే తన ప్రాణమును ధనమును బుద్ధిని వాక్కుని వినియోగించిన వాడు లేదా వానన్నింటినీ భగవత్ సేవయందు వినియోగింపగోరువాడు ఏ స్థితి యందున్నను ముక్తాత్మునిగానే అంటే సత్య దృక్కుగా
పరిగణించబడునని భక్తి రసామృత సింధువునందు తెలుపబడినది. అట్టి వాడే సత్యమును దర్శించిన అంటే సత్య దర్శనమును కావించినట్టి వాడు అగును. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతంలో ఆ తృతీయ స్కందంలోని 27వ అధ్యాయంలో ఉన్నటువంటి ఆ ప్రకృతి అవగాహనము అనేటువంటి ఈ అధ్యాయంలో ఆ కపిల భగవానుడు మరి జీవుడు ఏ విధంగా ఈ భవబంధనాల నుండి బయటపడతాడు, మరి ఏ విధంగా ఆ భక్తి యోగ అభ్యాసము ద్వారా ఈ భవబంధనాల నుండి బయటపడగలడు, ఏ విధంగా నిజమైన భక్తి యోగాన్ని నిర్వహించగలడు అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలను చెప్తూ ఉన్నారు. సో మరి అంతకుముందు అధ్యాయంలో దివ్యమైనటువంటి జ్ఞానము ద్వారా జ్ఞానాన్ని పొంది ఆ భగవంతుని సేవలో నిమగ్నమైనటువంటి వాడు ఎటువంటి బంధనాలలోనూ కూడా నిమగ్నమవడు, అంటే ఎటువంటి బంధనాలు అతనికి అంటవు అనేటువంటి విషయాన్ని చెప్పారు. సో ఈ అధ్యాయము మొదటి శ్లోకంలో కూడా మనకి ఆ భగవానుడు చెప్తాడు, జీవుడు ప్రకృతి త్రిగుణాల చేత ప్రభావితుడు కానప్పుడు, ఎందుకంటే ఈ త్రిగుణమయము ద్వారానే ఈ త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల వలనే అతడు బద్ధుడవుతూ ఉన్నాడు అనేటువంటి విషయాన్ని. సో కాబట్టి ఆ త్రిగుణాల చేత ప్రభావితుడు కానప్పుడు అవికారుడును కర్తత్వ రహితుడు అయి అతడు ఏ విధంగా ఈ భౌతిక జగత్తుకు అతడు అంటి ఉండడు అని చెప్తారు. ఎందుకంటే ఈ గుణ ప్రభావాలకు అతడు అతీతుడుగా ఉంటాడు. కానీ అదే జీవుడు దేహాత్మ భావనతో ప్రకృతి మరియు మిథ్య అహంకారపు ప్రభావంతో ఉన్నప్పుడు అతడు ఈ భౌతిక రతుడవుతూ ఉన్నాడు, అతడు తననే కర్తగా భావిస్తూ ఉంటాడు. సో ఈ ఇంద్రియ భోగాల అంటే ఇంద్రియాలను తన స్వార్థం కోసం తన కొరకు ఉపయోగించుకునేటువంటి మరి ఆ ప్రకృతి త్రిగుణాల సంపర్కము కారణంగానే అతడు వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉన్నటువంటి వాడు అని చెప్తారు. కానీ వాస్తవానికి ఆ జీవుడు ఈ భౌతిక అస్తిత్వానికి పరమైనటువంటి వాడు. ఎప్పుడైతే ఆ ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి కారణంగానే అతడు బద్ధుడవుతూ ఉన్నాడు అనేటువంటి విషయాన్ని తెలియచేసినటువంటిది. మరి ఆ విధంగా ఉండడం వల్ల ఆ మలినమైనటువంటి ఆ చిత్తం ద్వారా అతడు తనకు లభించినటువంటి ఆ దేహాలను వాటికి సంబంధించినటువంటి కర్మలను అతడు అనుభవించవలసినదే అంటూ చెప్తారు. కానీ మనిషి యోగ పదమును అభ్యసించడానికి శ్రద్ధావంతుడు కావాలి. ఎందుకంటే ఈ భౌతిక జగత్తు యొక్క లక్షణమే ఆ భగవంతుడు అంటే ఇక్కడ జీవుడి యొక్క వాస్తవిక స్థితిని మర్చిపోయి బద్ధుడవడం. మరి కాబట్టి మరి ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి వాడు శిక్షణ ద్వారా యోగాన్ని అభ్యసించడం ద్వారా శ్రద్ధావంతుడై శ్రవణ కీర్తనాదుల వంటి ఆ భక్తి యోగ నియమాలను పాటించడం ద్వారా ఆ భక్తి విధానాలను పాటించడం ద్వారా అతడు ఆ భక్తి యోగంలో నిర్వహిస్తూ
ఎవరి ఎడను వైరాన్ని కానీ సన్నిహిత్వాన్ని కానీ అతడు పాటించడు అని, అందరినీ సమభావంతో చూస్తూ బ్రహ్మచర్యాన్ని పాటిస్తూ గంభీరునుగా ఉంటూ ఆ దేవదేవుని యొక్క సేవలోనే అతడు నిమగ్నమై తన యొక్క స్వధర్మాన్ని ఎరిగి ఉంటాడు అని చెప్తాడు. అదే క్రమంలో అతడికి లభించిన దానితోనే తృప్తి చెందుతాడు అని, ఏది కూడా అతిగా తీసుకోకుండా ఏకాంత వాసంలో ఉంటూ శాంతియుతుడుగాను, మైత్రభావనుడు, కరుణామయుడు, ఆత్మవంతుడుగాను ఉండాలి అని చెప్తూ ఉంటారు. సో ఇంకా మరి ఆయన తెలియచేసినటువంటి అంశాల్లో ప్రకృతి పురుష జ్ఞానాన్ని కూడా తెలుసుకొని ఆ జ్ఞానం ద్వారా నిజమైనటువంటి దృష్టిని, యథార్థ దృష్టిని, సత్య దృష్టిని పొందాలి అనేటువంటి విషయాన్ని చెప్తారు. ఇక దేహాన్నే ఆత్మగా భావిస్తూ ఆ దేహపరమైనటువంటి బాంధవ్యాలన్నిటి నుండి అతడు బయటపడాలి, ఆ బాంధవ్యాలకు అతనికి అనవసరము అని చెప్తున్నటువంటిది. సో అలాగే ఇంకా చెప్పినటువంటి వాటిలో మరి జీవుడు అనేటువంటి వాడు మరి ఆ మిథ్యా అహంకారం నుండి ముక్తుడై ఆకాశమున సూర్యుని గాంచినట్లుగా తన యొక్క ఆత్మను గాంచాలి అనేటువంటి విషయాన్ని చెప్తారు. సో ఇక మరి ఆ దివ్యుడు మరియు మిథ్యా అహంకారమునందు ప్రతిబింబంగా వ్యక్తమైనటువంటి వాడు అయిన ఆ భగవానుణ్ణి ముక్తాత్ముడు అనుభూతమునర్చుకుంటాడు అని చెప్తారు. భౌతిక కారణమునకు ఆధారుడుగా ఆ దేవదేవుడు సమస్తమునందును ప్రవేశించును, సూక్ష్మాతి సూక్ష్మమైనటువంటి ఆ పరమాణువునందు కూడా అతడు ప్రవేశించును అని చెప్తారు. అలాగే ఆ అద్వితీయుడు పూర్ణుడైనటువంటి ఆ భగవానుడు మాయకు చక్షువై ఉన్నాడు అని చెప్తుంది. అలాగే ఇంకా చెప్తారు చివరికి మనం నిన్నటి శ్లోకాల్లో చూసినట్టు, ఆకాశమునందున్నప్పటికీ సూర్యుడు తొలుత జలమునందు ప్రతిబింబంగాను పిదప గృహకుడ్యముపై ద్వితీయ ప్రతిబింబంగాను అనుభూతమగునట్లు ఆ దేవదేవుని ఉనికిని కూడా అనుభూతము అవుతూ ఉంటుంది ఆ దివ్య భక్తి యోగంలో నిమగ్నమైనటువంటి వారికి అని చెప్తున్నారు. సో ఇంకా కొనసాగిస్తూ మనకి ఈరోజు శ్లోకంలో ఆ కపిల భగవానుడు చెప్తూ ఉన్నటువంటి అంశము మనము చూసినట్లయితే ఇలా, హరే కృష్ణ. సో ఆయన ఇంకా ఈ విధంగా కొనసాగిస్తూ ఉన్నటువంటి, ఏవం త్రివృదహంకారో భూతేంద్రియ మనోమయైః స్వాభాసైర్లక్షితోనేన సదా భాసేన సత్యదృకు. ఆత్మదర్శి అయిన వాడు ఆ విధంగా ఏవం త్రివిధో అని చెప్తుంది. ఆ విధంగా తొలుత ఆ త్రివిధమగు అంటే సత్వ రజో తమో గుణాల మయమైనటువంటి ఆ అహంకారమునందు ఉంటాడు. ఆ పిదప దేహము, ఆ తర్వాత ఇంద్రియాలు, మనసునందు ప్రతిబింబితమగును అని చెప్తున్నారు. సో ఆ విధంగా అతడు ఆ శుద్ధ సత్వస్థితికి వచ్చేటువంటి విధానాన్ని మనకి చెప్పినటువంటిది ఇక్కడ చూస్తూ ఉన్నాం. సో ఈ శ్లోకానికి భాష్యము శ్రీల ప్రభుపాదుల వారు చెప్తూ ఈ విధంగా ఆయన వివరిస్తూ ఉన్నారు మనకి. ఈ దేహమే నేను అని బద్ధజీవుడు తలపోయగా, నేను ఈ దేహాన్ని కాదు ఆత్మను అని ముక్తాత్ముడు తలపోయును అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే జీవులు ఈ భౌతిక జగత్తులో ఉండేటువంటి వారు సాధారణంగా బద్ధజీవులుగానే చెప్తారు. ఈ జీవాత్మలను రెండు రకాలుగా చెప్తారు, బద్ధజీవులు, ముక్త జీవులుగాను. మరి బద్ధజీవుడు అనేటువంటి వాడు ఈ దేహమే నేను, ఈ దేహ సంబంధమైనదంతా తనదే అనేటువంటి ఒక భావనతో ఉంటాడు అని చెప్తున్నారు. ఈ దేహమే నేను అనేది బద్ధజీవుడు ఆలోచించగా, కానీ ముక్తజీవుడు ఈ దేహము నేను కాదు, శాశ్వతమైనటువంటి ఆత్మను నేను అని ఆ ముక్తజీవుడు తలపోస్తూ ఉంటాడు అని చెప్తారు. సో భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు అర్జునుడికి 2వ అధ్యాయమునందు, ఎందుకంటే మోహానికి గురి అయి నేనే ఇవన్నీ చంపుతున్నాను, వీరందరినీ ఈ యుద్ధంలో
మా పితామహుడిని, మా గురువు గారిని, మా బంధువులను, మా శ్రేయోభిలాషులందరినీ నేనే చంపుకుంటూ ఉన్నాను అనేటువంటి భావనతో, ఓ కృష్ణ నేను యుద్ధం చెయ్యలేనయ్యా, నా చేతులన్నీ వణుకుతూ ఉన్నాయి, నా రోమాలు నిక్కరపరుస్తూ ఉన్నాయి అంటూ స్ట్రెస్ గురైనటువంటి, మోహానికి గురి అయినటువంటి అర్జునుడు నేను యుద్ధం చెయ్యను అని అస్త్రాలన్నింటినీ ఆడ పడవేసి రథంలో కూర్చుండి పోయి శోకతప్త హృదయంతో ఉన్నటువంటి అర్జునుడికి ఆ కృష్ణ భగవానుడు బోధిస్తాడు. ఈ దేహము తాత్కాలికమైనది, ఈ దేహము ఎప్పటికైనా క్షీణించిపోయేటువంటిదే, నశించిపోయేటువంటిదే. కానీ ఈ దేహమందు ఉండేటువంటి ఆత్మ మాత్రమే శాశ్వతమైనది, శుద్ధమైనటువంటిది అనేటువంటి విషయాన్ని ఆయన తెలియచేసినటువంటి. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు అదే చెప్తున్నారు. ఈ జీవులు రెండు రకాలుగా ఉంటారు, బద్ధ జీవులు, ముక్త జీవులు. మరి బద్ధ జీవులేమో ఈ దేహము నేనే అనేటువంటి భావనతో ఉండిపోగా, ముక్త జీవులు మాత్రం ఈ దేహానికి, ఈ దేహ సంబంధమైనటువంటి విషయాలన్నిటినీ వదిలి శాశ్వతమైన వాడు, నిత్యుడు అయినటువంటి ఆత్మనే తనగాను భావిస్తారు. ఇక్కడ ఈ నేను అనేది అహంకారము అని చెప్తూ ఉంటారు. మరి ఈ దేహమే నేను, లేదా ఈ దేహానికి సంబంధించిందంతా నాది అనేటువంటి భావనయే మిథ్యా అహంకారము అని పిలువబడుతుంది అని చెప్తున్నారు. సో ఎందుకంటే మరి వాస్తవానికి ఈ దేహం కాదు, ఈ దేహ సంబంధమైనది ఏది కూడా తనతో సంబంధించినటువంటి, తనకు శాశ్వతమైనది కాదు. కానీ ఈ దేహమే నేను, లేదా ఈ దేహానికి సంబంధించినవన్నీ నాది అనేటువంటి భావనే మిథ్యా అహంకారము, అంటే వాస్తవం కానటువంటిది, ఫాల్స్ ఈగో అని చెప్తారు. మరి ఎప్పుడు వాస్తవికమైనటువంటి అహంకారం అని ఇక్కడ చెప్తున్నారు. కానీ మనుజుడు ఆత్మదర్శి అయినప్పుడు తాను దేవదేవుని నిత్య సేవకుడును అని భావించును. ఎప్పుడైతే వాస్తవాన్ని దర్శించగలడో, ఈ సర్వము వాసుదేవమయము అని తెలుసుకోగలుగుతాడో, ఎందుకంటే ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుని యొక్క దృష్టిని సారించడం ద్వారానే ఈ భౌతిక జగత్తులో ప్రతిదీ కూడా ఉనికిలోనికి వస్తుంది అని చెప్తారు. మరి అలాగే ఆ విధంగా ఆ భగవంతుని యొక్క దృష్టి సారించడం ద్వారా వచ్చినటువంటి ఈ భౌతిక ప్రకృతి, మరి ఆ పురుషుణ్ణి అవగాహన చేసుకునేటువంటి సరి అయినటువంటి జ్ఞానమే అవసరమని చెప్తారు. మరి ఆ విధంగా మరి ఆ భగవంత్ సంబంధాన్ని ఈ సృష్టిలో ప్రతిదానిలో చూడగలగడమే యథార్థమైన దృష్టి, సత్యదృక్, అంటే వాస్తవికమైనటువంటి దృష్టి అని చెప్తూ ఉంటారు. మరి అది ఎప్పుడు సాధ్యమవుతుందంటే ఆత్మదర్శి అయినప్పుడు. సో ఆ విధంగా ఆత్మను దర్శించగలిగినప్పుడు, మొదట త్రివిధాల్లోనూ, తర్వాత మిథ్యా అహంకారంలోనూ, ఆ తర్వాత మనసు, తర్వాత ఆ విధంగా తను ఆత్మను దర్శించగలిగినప్పుడు, ఆత్మదర్శి అయినప్పుడు ఆ జీవుడు తన యొక్క వాస్తవికమైనటువంటి స్థితి ఏంటి అంటే ఆ భగవంతుని యొక్క నిత్య సేవకుడు అనేటువంటి భావనలోకి అతడు వస్తాడు. మరి ఆ విధమైనటువంటి భావనే, అంటే జీవుడు తనను ఆ భగవంతుని యొక్క నిత్య సేవకుడిని అని భావించేటువంటి భావన ఏదైతే ఉందో అది మాత్రమే నిజమైనటువంటి అహంకారము అని చెప్తున్నారు. ఆ నేను అనేటువంటి ఏది, నేను అంటే ఈ దేహం కాదు, నేను అంటే ఈ ఆత్మని అని ఆ ఆత్మను దర్శించగలగడమే నిజమైన అహంకారము, ద రియల్ ఇగో అని చెప్తున్నారు. మరి ఇక్కడ రెండు రకాలు ఉన్నాయి. మొదటిది శ్రీల ప్రభుపాదుల వారు చెప్తున్నది ఫాల్స్ ఇగో, మిథ్యా అహంకారము. రెండవది రియల్ ఇగో. మరి మొదటి భావన ఏంటది? ఫాల్స్ ఇగో, మిథ్యా అహంకారము అనేటువంటిది ఈ త్రిగుణాంధకారమున, అంటే ఆ సత్వగుణము, రజోగుణము, తమోగుణములు ద్వారా ఉన్నటువంటిది, అంటే త్రిగుణాంధకారమున ఉన్నటువంటిది కాగా, మరి రెండవది ఏంటి? ఆత్మదర్శనం. అంటే ఏంటి మరి ఆత్మదర్శనం అయిన తర్వాత అతడు భావించేటువంటిది
ఆ ఆత్మకు భగవానుడికి మధ్య ఉండే సంబంధాన్ని తెలుసుకోవడం, అదే ఆ భగవంతుని, ఆ దేవదేవుని యొక్క నిత్య సేవకుడుని అనేటువంటి భావనలోకి రావడం. మరి అదే రెండవది ఆ విశుద్ధ సత్వగుణమున, అంటే శుద్ధ సత్వగుణము గాను, అంటే వాసుదేవ ఆ, అని పిలువబడేటువంటి దానిలో ఉన్నప్పుడు, సర్వము వాసుదేవమయము అని తెలుసుకున్నప్పుడు మరి ఆ జీవుడు విశుద్ధాత్ముడుగా ఉండగలుగుతాడు, విశుద్ధ సత్వగుణమునందు నెలకొని ఉంటాడు. మరి అప్పుడు ఆ అహంకారమును కూడా వర్జించవలెను. అంటే దాని భావము మిథ్యా అహంకారమును త్యజించవలెనని. నిజమగు అహంకారము ఎల్లప్పుడూ కూడా నిలిచి ఉంది. ఎందుకంటే నిజమైన అహంకారం ఏంటి? ఈ ఆత్మను నేను. అలా అంటే ఆత్మ యొక్క స్వభావం ఏంటి? ఆ భగవంతుని యొక్క నిత్య సేవకుడు. సో ఆ భగవంతుని యొక్క నిత్య సేవకుడును నేను అనేటువంటి భావన ఎల్లప్పుడూ ఉండవలసినటువంటిది. కాబట్టి నిజమైన అహంకారము ఎల్లప్పుడూ నిలిచియే ఉంటుంది. మనుజుడు మిథ్యా తదాత్మ్యమును, ఆ మిథ్యా తదాత్మ్యమున దేహము మనసుల ద్వారా ప్రతిబింబించినప్పుడు బద్ధస్థితి యందు ఉన్నాడు అని చెప్పబడను. ఈ దేహము నేను, ఆ దేహములో ఉన్న మనసు ద్వారా, మనసులో వచ్చిన ఆలోచనలను, ఆ భౌతిక ఇంద్రియ భోగ వాంఛలను ఉన్నప్పుడు, అంటే ఆ విధంగా ప్రతిబింబించినప్పుడు బద్ధస్థితి యందు ఉన్నాడు, అంటే ఇక ఈ భవబంధనాలలో చిక్కుకొని ఉన్నాడు అని చెప్తారు. కానీ అతడు విశుద్ధ స్థితి ద్వారా ప్రతిబింబించినప్పుడు, అంటే శుద్ధ సత్వగుణ ఈ త్రిగుణాంధకారమునకు బయటపడ్డప్పుడు, మరి విశుద్ధ స్థితి ద్వారా ఏంటి? నేను శాశ్వతమైన ఆత్మను, మరి నా యొక్క స్వధర్మం ఆ భగవానుని సేవించుట అనే భావనకు వచ్చినప్పుడు, అంటే విశుద్ధ స్థితికి అతనిలో ప్రతిబింబించినప్పుడు ఆ జీవుడు ముక్తుడని పిలువబడును అని చెప్తున్నారు. సో మరి ఇక్కడ చెప్పబడినటువంటి ఆ రెండు స్థితులలో మొదటి స్థితి అయినటువంటి ఆ బద్ధ స్థితి యందు జీవుడు ఆ భౌతిక విషయాలతో తనకు గల ఆ తదాత్మ్యమును పవిత్రము కావించి భగవానునితో సంబంధాన్ని ఏర్పరచుకోవాలి. ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చినప్పుడు ఎలాగూ ఆ త్రిగుణమయమైనటువంటి వాటిలోనే ఉన్నాము, ఆ మిథ్యా అహంకార భావం వస్తుంది. కానీ ఆ బద్ధ స్థితిలో ఆ విధంగా ఉండిపోకుండా, ఎందుకంటే ఇతర జీవులకు మనకు ఉండేటువంటి భేదం, ఆలోచన శక్తి, ఆ జ్ఞానాన్ని భగవంతుడు ఇస్తూ ఉన్నాడు. మరి ఇచ్చినటువంటి దానిని ఉపయోగించుకొని ఈ భౌతిక విషయాలతో జీవుడికి ఉన్నటువంటి గల ఆ తదాత్మ్యం, ఆ బంధాలన్నింటినీ కూడా పవిత్రము కావించి భగవానునితో సంబంధాన్ని ఏర్పరచుకోవాలి. అంటే క్రమక్రమంగా మనసును ఆధీనపరచుకొని వీటన్నిటి నుండి వైరాగ్య ముక్తుడై ఆ వైరాగ్యాన్ని ఏర్పరచుకొని భగవంతుడితో తనకున్నటువంటి సంబంధాన్ని ఏర్పరచుకోవాలి అని చెప్తూ ఉన్నారు. సో మరి అదే వాస్తవికమైనటువంటి అహంకారం, నిజమైనటువంటి అహంకారం, ఆ భగవంతుని యొక్క సేవకుడిని. కాబట్టి ఆ భగవంతునితో తనకున్నటువంటి ఆ సంబంధాన్ని తిరిగి పునరుద్ధరించుకోవడమే జీవుడికి యొక్క వాస్తవికమైనటువంటి ధర్మము అని చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి కారణంగా వీటి సంగత్వంలో ఈ త్రిగుణమయమైనటువంటి భావనతో ఉండేటువంటి అవకాశం ఉంటుంది. కాబట్టి వాటి నుండి క్రమక్రమంగా బయటపడాలి. బయటపడుతూ ఆ భగవంతునితో తనకు ఉన్నటువంటి సంబంధాన్ని మెరుగుపరుచుకోవాలి అని చెప్తున్నారు. సో మరి ఈ బద్ధస్థితి యందు ఉన్నప్పుడు జీవుడు ప్రతిదానిని తన ఇంద్రియ భోగార్థము గ్రహిస్తాడు అని చెప్తారు. ఎందుకంటే ఆ బద్ధ స్థితిలో ఉన్నటువంటి వాడు
ప్రతిదీ కూడా నాది నేను అనేటువంటి అహంకార భావంతోనే ఉంటాడు కనుక, మిథ్య అహంకారంలో ఉంటాడు కనుక ప్రతిదీ కూడా తన ఇంద్రియ భోగార్థమే ఉన్నది అని, సో తన కోసమే భుజించాలి అని, లేదా తన కోసం ఏదో గొప్పలుగా వినాలి అని, లేదా చెప్పాలి మాట్లాడాలి అనేటువంటి భావనలో ఉంటారు. ప్రతిదీ కూడా తన ఇంద్రియ భోగార్థమే అతడు గ్రహిస్తూ ఉంటాడు. కానీ ముక్త స్థితి యందు అదే జీవుడు ముక్త స్థితి యందు వచ్చినప్పుడు ప్రతిదానిని కూడా ఆ కృష్ణుని సేవార్థమే అంగీకరించును అని చెప్తారు. అదే వాస్తవికమైనటువంటి ఆ జీవుడి యొక్క లక్ష్యము, అదే కృష్ణ చైతన్యము, అదే కృష్ణ భక్తి రసభావన అని చెప్తారు. సో మరి ఆ ముక్త స్థితి యందు ఉన్నటువంటి ఆ జీవుడు ప్రతిదానిని కూడా అది ఆ భగవంతుని సేవార్థమై అంగీకరిస్తాడు అని చెప్తారు. సో తన ఇంద్రియాలన్నింటినీ కూడా పవిత్రం మునర్చుకుంటాడు. ఆ ఇంద్రియాల ద్వారా ఆ భగవత్ సంబంధమైనటువంటి కర్మలను ఆచరించడం ద్వారా అతడు ఆ ప్రతిదాన్ని కూడా ఆ కృష్ణుని సేవార్థమై ఆ ఇంద్రియాలన్నింటినీ వినియోగిస్తాడు అని చెప్తారు. కనుకనే కృష్ణ భక్తి రసభావన జీవుని యొక్క నిజమైన ముక్త స్థితి అని చెప్పబడినది అని చెప్తున్నారు. అంటే భక్తి యోగమే ఈ జీవుడికి నిజమైనటువంటి ముక్త స్థితి అని చెప్పబడుతుంది. ఇతర మార్గాలు అనేకమైనటువంటి మార్గాలు ఉన్నప్పటికీ కూడా ఏది కూడా జీవుడిని తన యొక్క వాస్తవికమైనటువంటి స్థితికి చేర్చలేదు. అంటే ఎక్కడికి భగవద్ధామాన్ని చేర్చలేదు. ఏది కూడా ఈ భవబంధనాల నుండి ముక్తిని ఇవ్వలేదు అని చెప్తారు. ఒక కృష్ణ భక్తి భావన మాత్రమే, ఒక భక్తి యోగము మాత్రమే ఆ కృష్ణ చైతన్యం ద్వారా భగవంతుని యొక్క భక్తిలో నిమగ్నం అవ్వడం ద్వారా, విశుద్ధ స్థితికి చేరుకోవడం ద్వారా నిజమైనటువంటి ఆ ముక్త స్థితి చేరుకోగలుగుతుంది. అంటే ఆ కృష్ణ భగవానుని యొక్క భక్తి, కృష్ణ భక్తి రసభావన ఒక్కటే ఈ జీవుడిని ఈ భవబంధనాల నుండి బయటపడేస్తుంది. అంటే నిజమైనటువంటి ముక్త స్థితిని చేర్చగలుగుతుంది అని చెప్తారు. లేకపోయినట్లయితే ఈ భౌతిక పరిధి నుండి, లేదా శూన్య భావంతో, లేదా నిరాకార వాదంతో వస్తు గ్రహణము త్యాజ్యము రెండును శుద్ధాత్మకు అసంపూర్ణ స్థితులై ఉన్నవి అని చెప్తుంటారు. ఏదైనా ఇక్కడ తీసుకునేటువంటి వదిలివేయడం, త్యజించడం కానీ చేసిన ఏదైనా అది భౌతికమైనటువంటి పరిధి నుండి, సో మరి లేదా శూన్యభావం లేదా నిరాకార వాదంతోనే విశుద్ధాత్మ అసంపూర్ణమైనటువంటి స్థితిలోనే మిగిలిపోతూ ఉంటుంది. ఈ భౌతిక జగత్తులోనే, ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతుల్లో ఏదో ఒక దేహాన్ని తన కర్మలను అనుసరించి పొందవలసి వస్తుంది. అది ఉచ్చ నీచములైనటువంటి ఏ స్థితినైనా తన యొక్క కర్మ ఫలాలను అనుసరించి అనుభవించవలసి వస్తుంది అంటూ చెప్తూ ఉంటారు. సో కనుకనే ఇక్కడ మరి జీవుడు తన యొక్క ఆత్మను మనసు ద్వారా ఉద్ధరించుకోవాలి. తనను తాను ఉద్ధరించుకొని, అంటే ఏంటి ఉద్ధరించుకోవడం ఇక్కడ? తన యొక్క వాస్తవికమైన స్థితి అంటే తాను ఆ భగవంతుని నిత్య దాసుడను, ఇంకా చెప్పాలంటే ఆ భగవంతుని యొక్క భక్తుల యొక్క దాసుడను అంటూ చెప్తారు. దాసాన దాసులుగా చెప్పబడేటువంటి భావనలో ఉన్నప్పుడు మనం ఎన్నో ఉదాహరణలు చెప్తుంటారు గురువులు. ఆ భగవంతుడితో నేరుగా సంబంధాన్ని కలిగి ఆ భగవంతునికి సేవ చేసేటువంటి వారికంటే ముందే ఆ భగవంతునికి సేవ చేస్తున్నటువంటి భక్తులకు సేవ చేసేటువంటి వారికి భగవద్ దర్శనం అవుతూ ఉంటుంటుంది. సో దీనికి ఎన్నో ఉదాహరణలను మనం చూస్తూ ఉంటుంటాం. సో కనుక ఆ భగవంతుడు భక్తవత్సలుడైనటువంటి వాడు. ఆయన ఆ భగవంతుని యొక్క భక్తులను ఎంతో జాగృతతో చూసుకుంటారు ఆయన. అందుకే ఆయన చెప్తారు, నా భక్తుడుకు ఏది కావాలనో దాన్ని నేను సమకూరుస్తాను, ఉన్న దానిని నేను రక్షిస్తాను అంటూ చెప్తారు భగవద్గీత.
సో అందుకే ఇక్కడ చెప్తున్నటువంటి కృష్ణ భక్తి రసభావన జీవుని యొక్క నిజమైన ముక్త స్థితి అని చెప్పబడినటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తున్నారు. అటువంటి స్థితి లేకపోయినట్లయితే ఈ భౌతిక స్థితిలోని ఇక్కడే జగత్తులోనే ఈ జనన మరణ చక్రాల్లో నిత్యము జన్మించడము, ఏదో ఒక దేహాన్ని పొంది ఆ తర్వాత కొంతకాలం పెరగడము, స్థిరంగా ఉండడము, దానికి సంబంధించిన దేహ సంబంధమైనటువంటి జీవులను ఉత్పత్తి చేయడము, తర్వాత క్రమక్రమంగా క్షీణించడము, మళ్ళీ జన్మ తీసుకోవడం. సో ఆ విధంగా జనన మరణ చక్రాలలో చిక్కుకోవడం జరుగుతుందని చెప్తారు. ఇక్కడ విశుద్ధాత్మను అంటే సత్య దృక్గా చెప్పబడి ఆ విశుద్ధాత్మను అవగతం చేసుకునుట ద్వారా మనుజుడు ప్రతిదానిని భగవానుని ప్రతిబింబంగా గాంచగలడు. సో అందుకే చెప్తారు అక్కడ మనకి ప్రతి జీవుల్లోనూ ప్రతి ఇక్కడ వాటిలోనూ ఈ సృష్టిలో ఉండేటువంటి ప్రతి దానిలోనూ ఆత్మను పరమాత్మను దర్శించగలిగిన వాడే యథార్థాన్ని దర్శించిన వాడు. సో కాబట్టి ఆ విధంగా విశుద్ధాత్మను అవగతం చేసుకోవడం ద్వారా మనుజుడు ప్రతిదానిని యందు కూడా ఆ ఆత్మే కాదు ఆ భగవంతుని యొక్క ప్రతిబింబాన్ని కూడా గాంచగలుగుతాడు అని చెప్తున్నారు. సో ఇక్కడ ఈ సందర్భాన్ని మనకి శ్రీల ప్రభుపాదుల వారు ఒక ఉదాహరణతో చెప్తూ ఉన్నారు. ఎందుకంటే మనందరికీ కూడా అనుభూతమైనటువంటి విషయాల్లోనే ఒక వనంలో పూలవనం చూసినట్లయితే ఆ వనంలో ఒక ఏదో సుందరమైనటువంటి గులాబీ పువ్వును చూసినప్పుడు ఆ చూసేవాడి యొక్క దృష్టి రెండు రకాలుగా గోచరిస్తుంది అని చెప్తారు. ఎందుకంటే అక్కడ పువ్వును ఒక అందమైనటువంటి పువ్వును చూడగానే కొంతమందిలో కలిగేటువంటి భావన ఏంటంటే, బా ఎంతటి సువాసన వస్తుంది, ఆ సువాసనను నేను అనుభవించాలి, ఆ పుష్పాన్ని నేను నా కోసం వాడుకోవాలి అనేటువంటి భావనతో ఉంటారు. ఎంత బాగుంది, దీన్ని నేను అనుభూతమనర్చుకోనాలి అనేటువంటి భావనతో ఉండడం ఒక రకమైన దృష్టి. కానీ అది ఆ దృష్టి ఏదైతే ఉందో నేనే అనుభవించాలి, నేను నా కోసం వాడుకోవాలి, ఆ సుగంధ భరితమైనటువంటి పుష్పాన్ని అని తలంచడం ఏదైతే ఉందో అది ఒక రకమైన దృష్టి. ఆ దృష్టి బద్ధజీవుడిలో ఉండేటువంటి. కానీ మరో రకమైనటువంటి దృష్టి చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. అదే పుష్పాన్ని చూడగానే ఆ అందమైన సుగంధభరితమైనటువంటి పుష్పాన్ని చూడగానే ఆ భగవంతుడి యొక్క సృష్టి ఎంత సుందరంగా ఉన్నది అని ఆ పుష్పంలోనే భగవంతుని ప్రతిబింబాన్ని గాంచగలుగుతాడు. ఆ భావన వచ్చిందనుకోండి, అదే పుష్పాన్ని చూడగానే బా ఆ భగవంతుడు ఎంతటి సుందరమైనటువంటి పుష్పాన్ని సృష్టించాడు అంటే ఆ భగవంతుడిని ఆ పుష్పంలో దర్శించగలుగుతాడు. మరి ఈ సుందర పుష్పము భగవత్ శక్తి చేతనే సాధ్యమైనది. ఇటువంటి సృష్టి ఆ భగవంతుడికే సాధ్యమైనది, ఆ పూర్ణ పురుషోత్తముడికే సాధ్యమైనది కనుక అది అతనికే చెందినటువంటిది. ఎందుకంటే యజమానత్వం, నిజమైనటువంటి యజమానత్వము ఆ భగవంతుడిదే అనేటువంటి భావన మరొకళ్ళలో కలుగుతూ ఉంటుంది. సో మరి ఇది రెండవ రకమైన దృష్టి. మరి ఇటువంటి దృష్టి ఎవరికి కలుగుతుందంటే ముక్త జీవులకు, కృష్ణ భక్తి రసభావన యందు ఉన్నటువంటి వారికి, భక్తి యోగమునందు నిమగ్నమైన వారికి కలిగేటువంటి దృష్టి ఇది. సో అటువంటి దృష్టి కలిగినటువంటి వాడు ఈ సుందర సుగంధ భరితమైనటువంటి పుష్పాన్ని ఆ భగవంతుని సేవకు వినియోగించవలే నేను అని భావిస్తాడు. సో ఈ విధంగా జీవులలో కలిగేటువంటి రెండు రకాలైనటువంటి దృష్టులను మనకి శ్రీల ప్రభుపాదుల వారు చూపిస్తున్నారు. అందులో మొదటి దృష్టి ఆ పుష్పాన్ని లేదా ఈ ప్రకృతిలో తయారైనటువంటి సుందరమైనటువంటి ఆ భగవంతుని సృష్టిలో వచ్చినటువంటి దానిని తన ఇంద్రియ ప్రీత్యార్థమై చూడడము ఒక రకమైన దృష్టి. రెండవది
దానినే భగవత్ సేవలో ఆ భగవత్ సేవార్థమై ఉన్నటువంటి దానిగా గాంచడము మరొక దృష్టి. అదేవిధంగా భగవాన్ని ప్రతిబింబమును మనుజుడు ఇంద్రియములు, మనసు, దేహము సమస్తమునందు గాంచవచ్చును అని చెప్తున్నారు. అటువంటి సరి అయిన దృష్టితో అతడు సమస్తమును భగవత్ సేవ యందే వినియోగించగలడు అంటూ చెప్తున్నారు. ఆ విధమైనటువంటి దృష్టిని, ఆ విధమైనటువంటి దృక్భావన ఉన్నటువంటి వాడు, మరి అదే సరి అయినటువంటి దృష్టి అని చెప్తున్నారు. అటువంటి సరి అయినటువంటి దృష్టితో అతడు ప్రతిదీ కూడా ఆ భగవత్ సేవ యందు వినియోగించగలడు. మరి ఆ విధంగా భగవత్ సేవ యందు సమస్తమును, అంటే ఇక్కడ చెప్తున్నారు, తన ప్రాణమును, ధనమును, బుద్ధిని, వాక్కుని ప్రతిదీ కూడా సమస్తాన్ని ఆ వినియోగించేటువంటి వాడు, లేదా వాటన్నింటినీ కూడా భగవత్ సేవ యందు వినియోగింపగోరువాడు ఏ స్థితిలో ఉన్నా, ఏ విధంగా ఉన్నా అతడు ముక్తాత్మునిగానే అతన్ని పరిగణించబడుతుంది అని భక్తి రసామృత సింధువునందు తెలుపబడినటువంటి విషయాన్ని శ్రీల రూప గోస్వాముల వారు ఇచ్చినటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తున్నాడు శ్రీల ప్రభుపాదుల వారు. మరి అటువంటిదే, అదే సత్య దర్శనము కావించినటువంటి వాడు, అటువంటి వాడే యథార్థమును దర్శించినటువంటి వాడు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ధన్యవాదాలందరికీ. హరే కృష్ణ.